우클릭 두 번째 검색어는 집에서 난동 부린 알몸 남성 잡고 보니입니다. 한밤중 옆집에서 싸우는 소리가 들린다는 신고에 경찰이 출동했습니다. 그런데 현장에 도착해보니 상황이 심상치 않았는데요. 집안엔 한 남성이 옷 하나 걸치지 않은 알몸으로 있었는데 이미 피를 흘리는 상태였고요. 경찰을 보더니 대뜸 잡아보라며 방 안을 이리저리 뛰어다니기까지 했습니다. 극도로 흥분한 남성의 모습에 위험을 감지한 경찰은 곧장 제압에 나섰는데요. 알고 보니 이 남성 마약을 한 상태였습니다. 이달 초 경북 영주시에서 벌어진 일인데요. 경찰은 남성의 집에서 이른바 클럽 마약으로 불리는 케타민을 비롯해 액상 대마와 주사기 등을 찾아냈고 남성은 구속됐습니다. 누리꾼들은 마약이 코앞까지 들어온 게 실감난다. 내 옆집에 마약 사범이 산다는 생각만 해도 끔찍해. 마약 청정국이라고 불렸던 때가 전생 같네 등의 반응을 보였습니다.